మేస్త్రిని. డ్రైనేజ్ వర్క్ అండర్ గ్రౌండ్ వర్క్ జరుగుతుంది. ఇప్పుడు దీని కింద వచ్చి 5 ఇంచ్ పైపు బిగించున్నాము. 2 పైపులు డ్రైనేజ్కి వాటర్కి రెండిటికి బిగించున్నాము. ఇది వచ్చి ఈ పైపులు 4 ఇంచ్ పైపు పైనుంచి డ్రైనేజ్ మొత్తం కలిసి ఈ పక్క ట్యాంక్కి ఓవర్ఫుల్కి డెలివరీకి 2 రకాలుగా పైపు తిరుగుతుంది. ఇక్కడ వచ్చి ఇక్కడ ఒక మేనాలు వస్తుంది. ఇక్కడికి 10 అడుగులకి 10 అడుగులు ఒక పైకి ఒక మేనాలు వస్తుంది. మొత్తం ఆయన ట్యాంక్ ఫుల్ అయితే స్లాబ్ మొత్తం నీళ్ళు కింద వస్తుంది. ఇక్కడ ఒక మేనాలు వస్తుంది. ఇద్దరే 2కి 2 మేనాలు ఇక్కడ. తీసుకురా ఓ లొక్క డ్రైనేజీకి వేస్ట్ వాటర్కి 2 డ్రైనేజీ వేస్ట్ వాటర్ మొత్తం మైసూర్ ల్యాండ్ అని చెప్పు. రాయి తీసుకో. రాయి అనుకోవా అవసరమైనా రాను నేను. మొదటి దగ్గర ఇద్దరా ఇచ్చావు అలా పూజ చేస్తున్నా పూజ మేనాలు వస్తుంది. ఈ వీడు వచ్చి నీళ్ళు వచ్చి దీన్ని వచ్చేస్తుంది మొత్తం అది నీళ్ళు కంట్రోల్ అయిపోతుంది.